এনামুল হক, আলী আহমদ লেমটা দেখলা, দেখছি তো আমি। আমি বাঁশবাড়ি যখন ওয়াজ করছি, আবার হুনছি আলী আহমদ কুনবায় পড়াত, আর এনামুল হক অউলা আছলা। আইজও কইয়া যাইয়ার, যুক্তিবাদী বানাউটির ওয়াজ করে না। আমি একটা ওয়াজ করছি কালাইন কাটিগড়াত, কইছি, আইজ যে জাগাত আমি ওয়াজ করি যাইয়ার, অউ জাগার কুনু এক কারণে কইছি, গিয়া উড়াউড়ি লাগাইছইন, আগে ওয়াজ করিয়া যাইতা গিয়া। অউ অখানর পরিপ্রেক্ষিতে আমি কইছি, বলে, কাইলকুর ওয়াজ লেমটা দেখলাম, আর আইজ আইয়া যুক্তিবাদীর আগে ওয়াজ করিলাইতা নি, অখান বানাউটি করিয়া, কাটছির করিয়া, এর বাদে আমি অখান কইছি, বলে, লাঠিমারার সালেহ আহমদ সাব, তাইন যেটুকু লাঠিমারা খেন গাছর তলো মরকজর মসজিদো ইমামতি করতরা, অউ সময় যুক্তিবাদী গিয়া মসজিদো মুখ্য অতিথি অইয়া ওয়াজ করছে। কউক্কা সুবহানাল্লাহ। আমি গত বছর এক ওয়াজ করলাম, পীরর ফুয়া পীর, ভালা মানষর ফুয়া ভালা মানুষ, খুব বাইরে লইলো, এগুরে কইলা, "ইতা যুক্তিবাদী কিতা ওয়াজ করলা, ইতা তো কুরআন হাদিসো নাই।" বুঝা গেছে মনো কয় ইবার আর আমারে কুনুগে দাওয়াত দিতো নায়। আইজ দেখলাম ফেসবুকো একটা বাস স্ট্যান্ডি সাবরে কিগে ক্রস মারিয়া কর, তানে ওয়াজো আনিও না, বয়কট করিলিও। আস্তা দুনিয়ার মানষে যুদি কইন বাস স্ট্যান্ডিরে ওয়াজো বয়কট করো, বাদ দিবা নি লাতুর মানষে? মাতো না কেনে? ইউটিউবর বানাউটি দেখিয়া হমুক আলিমর সম্পর্কে অতা ভিডিও বার অইছে, এনরে আর দাওয়াত দিও না। ও আল্লাহ, ইলা অইলে তো আপনার যত আলিম অকলর বিরুদ্ধে ভিডিও বনে, এরা তো বাড়িত বন্ধ অইযিতা আছিল না নি, কইন চাই? মাতো না কেনে? আমি গত বছর এক ওয়াজ করলাম, পীরর ফুয়া পীর, ভালা মানষর ফুয়া ভালা মানুষ, খুব বাইরে লইলো, এগুরে কইলা, "ইতা যুক্তিবাদী কিতা ওয়াজ করলা, ইতা তো কুরআন হাদিসো নাই।" বুঝা গেছে মনো কয় ইবার আর আমারে কুনুগে দাওয়াত দিতো নায়। ও আল্লাহ, ইবিরা 3টা, 4টা, 5টা পর্যন্ত খেছিয়ার। শবে বরাতর রাইত আপনার কাটাখালর ওভার ব্রিজো ফতা খাইছি 5টা ওয়াজ করিয়া। সুবহানাল্লাহ কও না। এর বাদে আমি কই, দেখো, ভালা মানষর ফুয়া ভালা মানুষ। একটা এক্সাম্পল আপনারারে দেই। অউ আমার সৈয়দ সাব কিবলা আছইন, তানে যুদি আমি ভালা মানুষ কই, আপনারা বেজার অইবা নি? কওছইন, আমি যুদি তানে কই ভালা মানুষ, আপনারা আমারে কইবা নি, "যুক্তিবাদী ইতা কিতা কইয়া গেলে?" কইবা নি, কইন চাই? অউ হাফিজ সাবরে যুদি আমি কই ভালা মানুষ হাফিজ সাব, আপনারা খারাপ পাইবা নি আমারে? আমি যেখান মানষর চাক্ষু শিখ আছে, এরা যুদি এখানে যুদি ইলিম থাকেও না, আলিম যুদি অইনও না, ইলিমও থাকে না যুদি, আল্লায় এরার দাম বাড়াইয়া দিলাইছে, দিলাইছে না, না কইন চাই? উজানডির সাব যুদি এখানে যুদি কুন্তাও না অইন যুদি, খালি আল্লার নবীর বংশ, অউ অখান হুনিয়া যত বউত বেটাইন্তে পাইতরা না দাওয়াত দিয়া, ইলা অর নি না, না কইন চাই? হ্যাঁ, এর লাগি বা ইখান কেউররে আরো জনর সম্মানহানি করিয়া, আমি গতদিন এক ওয়াজো কইয়ার এক কারণে থুড়া আমার দুখ উঠি গেছে, কইতাম নি? ইউটিউবার ভাইয়াইন, বড় হুশ করি ছাড়িও রে ভাইয়াইন। বর্তমানে আমারে দি আর বাস স্ট্যান্ডিরে দি ইউটিউব এখানে আউলানি চলের। দেখিও তো মারিয়া, সব সময় পাইবা খেছিতরা। তো করউক্কা, ইতা আবু জেহেলেও নবীজির ঘরে লাগছিল, লাগছে নি না, না? ইতা লাগউক্কা, কুনু অসুবিধা নাই। যুক্তিবাদীর রিজেক থাকে যুদি মানষে দাওয়াত দিবা, আর নাইলে তোর ঘরো বন্ধ অইয়া উপাস মরি যাইমু। বলাই না, না, কইন চাই? হ্যাঁ, তো খেয়াল করিয়া আমি থুড়া আমার দুখ উঠি গেছে, আমি কই, অউ যে যেরা ভাইয়াইন্তে ইউটিউবর মাঝে যে এখানোর ওয়াজ টুকরা এখান আনিয়া আগও নাই, খরও নাই। আমি এক ওয়াজ করছি, খেয়াল করিও ইউটিউবার ভাইয়াইন, যেখান কইয়ার অখান হুবহু ছাড়িয়া দিও। আমি একটা ওয়াজ করছি কালাইন কাটিগড়াত, কইছি, আইজ যে জাগাত আমি ওয়াজ করি যাইয়ার, অউ জাগার কুনু এক কারণে কইছি, গিয়া উড়াউড়ি লাগাইছইন, আগে ওয়াজ করিয়া যাইতা গিয়া। অউ অখানর পরিপ্রেক্ষিতে আমি কইছি, বলে, কাইলকুর ওয়াজ লেমটা দেখলাম, আর আইজ আইয়া যুক্তিবাদীর আগে ওয়াজ করিলাইতা নি, অখান বানাউটি করিয়া, কাটছির করিয়া, এর বাদে আমি অখান কইছি, বলে, লাঠিমারার সালেহ আহমদ সাব, তাইন যেটুকু লাঠিমারা খেন গাছর তলো মরকজর মসজিদো ইমামতি করতরা, অউ সময় যুক্তিবাদী গিয়া মসজিদো মুখ্য অতিথি অইয়া ওয়াজ করছে। কউক্কা সুবহানাল্লাহ। আইজ এক ভাইয়ে ভিডিও দিছে, তে সালেহ আহমদ সাব তান হুরু মনো অয় বয়সে বুঝা যার। সালেহ আহমদ সাবে চাইর হুরুতার বাপ অইয়া ওয়াজো লাগছইন, আর যুক্তিবাদী মুছ উঠার আগে লাগছে। কউক্কা সুবহান। জুরে কও না সুবহানাল্লাহ। সালেহ আহমদ সাব চাইর হুরুতার বাপ অইয়া আপনার বিয়া দুখান করার বাদে তাইন লাগছইন ওয়াজো। আর যুক্তিবাদী মুছ তুলা উঠবার আগে যেটুকু ইলিয়াস সাব আর আব্দুল জলিল সাবে ওয়াজ করতরা, অউ সময় যুক্তিবাদী সরফর জমাতো পড়ে, অউ সময় কইতা, "ও বা, জলদি অতা আটাইয়া আয়, যাইতে আমরার লগে একবার ওয়াজো।" আমার করিমগঞ্জি মেসাব আছলা, করিমগঞ্জি মেসাব আছলা, এর বাদে ইলিয়াস সাব আছলা, আব্দুল জলিল সাব আছলা। অউ সময় করে আমি ছাত্র হিসাবে তান তানর লগে ওয়াজ করছি। আইজ কইতরা যুক্তিবাদীর বয়স কতখান, এনামুল হক, আলী আহমদ লেমটা দেখলা, দেখছি তো আমি। আমি বাঁশবাড়ি যখন ওয়াজ করছি, আবু হুনছি আলী আহমদ কুনবায় পড়াত, আর এনামুলক অউলা আছলা। আইজও কইয়া যাইয়ার, যুক্তিবাদী বানাউটির ওয়াজ করে না। এখন সালেহ আহমদ সাবর বয়সর লগে আর আমার বয়সর লগে যুদি তুলনা করইন, তে কইবা কিতা? বলে, "না, না, ইতা কিতা মাতিলা যুক্তিবাদীয়ে? সালেহ আহমদ সাব বুড়ো অইয়ারছইন, দাঁতও থুড়িয়ারছে। তান অইছে ওয়াজর 10 বরস, আর আমার অইছে 25 বরস।" সুবহানাল্লাহ। জুরে কও না, সুবহানাল্লাহ। অউ লাতুরকান্দির মানুষ সাক্ষী আছো আপনারা। অউ লাতুরকান্দিত আইয়া রাইত আমি 2টার সময় ওয়াজ করছি, বড় ওয়াজ আছলো, আমি 2টার সময় ওয়াজ করছি। তখন আমার টুনু ভাই আর কমরুল ভাই, এরার দায়িত্বে লাতুকান্দির ওয়াজ অইতো। জি, কমরুদ্দিন সাব, এরার আন্ডারে লাতু ওয়াজ অইতো। তখন খানিশাইল, শরীফনগর, নিলাম বাজার তনে মানুষ আইতা লাতুকান্দির ওয়াজ হুনাত। ই পশ্চিম ইবাজুর মাঝে, নর্থ করিমগঞ্জর পশ্চিম এরিয়ার মাঝে সবচেয়ে বড় ওয়াজ যেখান অয়, ইখানর নাম অইলো লাতুকান্দির ওয়াজ। সুবহানাল্লাহ। এখন যেলা আপনারার জাতুয়ার ওয়াজ অয়, আগে জাতুয়ার ওয়াজ ইলা অত ভাইরাল আছলো না, তখন লাতুকান্দির ওয়াজ হুনলে মানুষ খাবার রোয়া লইয়া আইতা। ইনো আইলে রাইত খানিও আছলো, বিয়ানে উঠিয়া যাইতা, সারা রাইত ওয়াজ আছলো। ও ভাই, আমি আমার এভিডেন্স দিয়া কইয়া দিয়া যাইয়ার আমি, যারা কইতরা যুক্তিবাদী বয়স কত আনার, হমুক তনে তাইন আগে কিলা ওয়াইজ অইলা। আইজ তনে 22 বরস আগে লাতুকান্দির জমিনো রাইত 2টার সময় আইয়া কেউরর কাপড় জলা কইতাম নায়, মাছ বিরান খাইতাম নায়, ওয়াজ এগু করিয়া গেছলাম নি? মাতো না কেনে? তখন আমি আবো ছাত্র, আবো ইন্টারমিডিয়েট দিছি না, অউ সময় তনে আমি ওয়াজ করিয়ার। ও নওজোয়ান অকল, যুবক অকল, আইজও যুক্তিবাদীয়ে মাকিত গলা ফাটাইয়া কর। অউ ইখানর আমি জুয়াব একটা দিছি, আপনারা খেয়াল করবা, ইউটিউবার ভাইয়াইন। বলে যুক্তিবাদীর বয়স কেনে? যুক্তিবাদীয়ে সরফর জম্মাত তনে ওয়াজ করে, আর বাকিগুরে টাইটেল পাস করি আরো 3 বরস বাদে বিয়া করিয়া লাগছে। খেয়াল করিও, শেষ ওয়াজর বয়সর সীমা। এর বাদে হুনো, আইজ আমি লাতুর যুদি সৈয়দ সাবরে আমি যুদি কইয়া যাই, বালা মানুষ, বালা মানষর ফুয়া, বালা মানুষ। নবীজিয়ে ফরমাইছইন, নবীজির হাদিস দি কইয়া যাইয়ার, নবীজিয়ে ফরমাইছইন, "কুল্লু শাইউন ইয়ারজিউ ইলাল আসল।" প্রত্যেক জিনিস তার আসলর বায় যায়। করিম ইবনুল করিম ইবনুল করিম, বালা মানষর ফুয়া বালা মানুষ, বালা মানষর ফুয়া বালা মানুষ, বালা মানষর ফুয়া বালা মানুষ। কউক্কা সুবহানাল্লাহ। বালা মানষর ফুয়া বালা মানুষ না, না। আইজ আমি লাতুর সৈয়দ সাবরে দাম দিলাইয়ার, আমারে আরকজনে ফোন করি কর, "তাইন তাইন কিতা তান তানরে দাম দিলায়?" আরো দিন দেখিয়ার তো এন তনে আরো বেগরো একজনরে তুমি করায় আল্লামা সাব কিবলা, আন্তর্জাতিক খ্যাতি সম্পন্ন পীরে কামিল, ওলিয়ে কামিল, লাতুর সৈয়দ সাব তনে আরো বেগরো যেগু নমাজ পড়ে না, হগুরে করায় ইন্টারন্যাশনাল পীর। এদিন তুমার পীরাকি কানো গেল? ইতা তো যুক্তিবাদীর চকু। যুক্তিবাদীয়ে কইলার পীরর ফুয়া পীর, সারা বরাক ভ্যালির পীর অকলর দাম বাড়াই দের যুক্তিবাদীয়ে, কত আলিম জ্বলিয়া পড়িয়া মরি যাইতরা। খারাপ পাইও না, সৈয়দ সাব খারাপ পাইতরা নি? আমি অখান কইয়া গেছি, বালা মানষর ফুয়া বালা মানুষ। আপনারা বালা মানুষ না অইলে লাতুর 10-15টা ওয়াজ অয়, হয় ইকবাল সাব সভাপতি, আর নাইলে ফখরুল ইসলাম সাব সভাপতি, অলাইন না, না কইন চাই? মাতো না কেনে, তুরা জুরে মাতো না। বাদে কইবা যুক্তিবাদীয়ে মনো কয় হুদ্দা ময়দানো গলা ফাটাইয়া গেছে। তুরা লগে মাতিও, অউ লাতুর জমিনো যত ওয়াজ অয়, হয় সৈয়দ ইকবাল সাব সভাপতি, আর নাইলে ফখরুল ইসলাম সাব, অলাইন না, না কইন চাই? আল্লার বন্দা অকলর ইজ্জত আল্লায় দিলাইছে, তুমার আমার টানিয়া কিতা লামাইমু? আল্লায় যার ইজ্জত দিলায়, সারা দুনিয়ালা কানো ধরি লকটি গেলেও কাম অইতো নায়। আল্লায় কইছে, "আমি দিলাইছি ইজ্জত।" আল্লায় ইজ্জত দেনেওয়ালা অইলে কুনু বেটায় জমিনো কিতা করতে পারে না, বেইজ্জত করতে পারে না। এরলাগি যাও, আমার ইবায় যাইয়ার না, কিতার লগে ভাইয়াইন অকল, বড় দুঃখের বিষয়। অউ গলা ফাটাইয়া কুরআন হাদিস চাইয়া বাড়িত ওয়াজো আইলায়, ওয়াজ করি যাওয়ার বাদে যখন কমেন্ট দেখা যায়, ভিডিও বানানি দেখা যায়, মনর মাঝে বড় দুঃখ অয়। তখন সবর করি অউ কথা কিতার লগে। আইজ সারিমুল হক সাব বাস স্ট্যান্ডর লাখাইন, আল্লামা সারিমুল হক সাবর লাখাইন মানুষ, যেতা ভিডিও বার অইছে, ইতা হুনইন যুদি তে, তাইন যুদি ওয়াজ বন্ধ করতা পারবা নি? মাতো না কেনে?